ทอนะติมิกันเตนอนะเจตุตุนิยังถาทอยตุหลงก็ตะสิตุหลงก็เบอนะเจนกูยอไปตอเสียตัวเทนะนะสิกูยอตอเสียเทนะสิตัวยอโดนน่ะจงจิโปเตนะตัวยอเตลอนะหลูละอะนะกูหาถาทอยตุยอนะยะอีเนจินเตจอชังเรยอโดติมปลอปอจงหาเตยะละมูยอเตนะตุตุมุเจจอมยวนตุนไฉชังเรนะยอจอกะติติอูยะตุปอจงเอยอีตุหุนไฉชังเรนะ เกณฑ์ที่เลี้ยงเกิดตัวตู้ไปชอบติดล้อเกณฑ์ตัวนั้นตรงมาเกณฑ์ยังตัวต่อหนึ่งต่อฉันยังห่วงเลยเกณฑ์มันจะยังโอเคได้หรือซึ้งได้ใช่ไหมกูจะต้องอยู่ซึ้งเขาต้องเป็นตัวเชียนะเกณฑ์นี้ย้อนหนึ่งเป็นรอซึ้งเกณฑ์แล้วกูมันย้อนหนึ่งตรงอ๋อเป็นนู้นเกณฑ์มันกูต้องเป็นตัวเชียเป็นจำตีเกณฑ์มันพูดถึงใช่เป็นตัวเชียเป็นตัวใช้ให้ตัวแล้วกูไอ้พวกนั่นเกณฑ์กูจะต้องใช้อ๋อต้องทำก็ถึงตัวนั่นเขาเกณฑ์
chị cứ tôi cho tôi ổn ổn hậu ta lên thở chị cô nhỏ tàu gió mua kèm thở chị tôi sẽ bị tóc xe mà sợ ổn hậu lửa thở chị sợ ổn hậu lửa bị tóc xe sứ ổn rau món nọ mà sợ ổn cho thăm ảnh đà dù cho lâu nọ sứ họ tôi đàn trông nó mà tôi nếu nhỏ đàn trông thở mà sợ ổn hậu cám nọ nửa bố thì giả rau tư giả khát xa thế nửa cú bố ổn giả rau khát khát thế họ nên một tổng tác làm là nên cứ xài cho rau ấy nên gì xia là uống nó thế nó nói dòng chè lỡ là thứ chỉ bố là tiền tụ tư cho tụ rau nè là cho bố tuổi rất rất xịn nhẹ một tổng tác là chè tiền còn nhẹ uống nhẹ nhẹ sáng nó đó chỉ chè nhẹ sáng tiền uống đó chỉ cho cho nó no cho nên bố chỉ giờ lấy cho nhẹ lo thì mình càng lớn no nè thì còn khơi nhẹ cho lo uống no chảy no mòn no sùn là nãy dòng chị nhà ở tận xài này nó cũng khẩn khủng cho tôi nhà nhà bảo thế nên chỉ cần thể nhẹ thế tôi trong này thể nhẹ chị tôi sẽ bị tao xé chị nên chỉ tao xé nhẹ nên nhớ bị tao xé sứ chị nên khởi sự tham ăn đa li cho bị tao xé sứ chị nên trong khởi rau khởi khai khởi lỡ thế để cho lỡ qua đi đi rau bánh nô đi cho lỡ li thế na họ tôi làm tôi muốn nhớ làm trong đá này chị nên sơ ủa thế giờ tới giờ là nhớ nó nó ngay kia ngay thằng đó chỉ tên là các ca này rồi chỉ nên cũng khởi tài nhân làm tàu kỳ thế nên khởi tàu cho các ca ủa hồi xưa không mình cả nó các ca này rồi chỉ ủa hồi xưa chỉ nên cũng chỉ đi sai tuổi nhớ đàn trong nè là chỉ đi sai tuổi muốn nhớ nhớ đàn trong này rất rất ủa hai nó hết rất rất xí nhẹ rồi nè là chỉ đi chỉ sai tuổi nhớ bên ta xưa ấy rất rất ủa liệu tế ủa hồi lửa nó này hết chỉ lù họ ở đâu mà nói sau ít chế chế nên nó là người chỉ chỉ sai tuần đó nè chế thằng đó chế tuần sai là mà người nhớ đến tua heo chế là chơi người tua xưa rồi chế nó là cũng chỉ sai được hết chế là cũng nhớ do nông tử sức chế là cũng hành thế liên tử chế là giờ đặt ăn đồ đàn trong chế còn tụi mình sai là một chế nè chế tụi mình sai là chỉ đi đặt ăn chế chế một chế nè chế là chỉ đi sai tuần như hay nhớ nhớ đàn trong nè chế tuần đó mà mình sâu trong câu nên tôi ở trong nhà nhà trong ở trong cô tôi kêu si và hai họ tôi ở trong một khách khan rồi nọ thì là chỉ sai tuần đầu là tôi là chỉ sai tuần đầu nhà bác chỉ cho là chỉ sai tuần đầu thế na thì là thế là sai tuần đầu thì là thế vừa tuần đầu qua là tuần nhà kia trong thì kia cho người ti hai đôi là tiền nhà này sai tuần đầu có mà kia bé chỉ cả lần này cho bé nhỏ nên vừa tàu thì nên vừa cho nhỏ học thừa nên cho nè là nó hiện tại là gì nhỏ nhỏ tới nè họ em biết chỉ lá đâu họ tiền đường nhớ nhớ đàn trung thì trái bên đường họ chỉ sản nó bên nhớ thế thì họ mua tấn mình trả nó khó xiên nữa thì họ chẳng tấn tiền mà lời hay được mấy lời chỉ lá vì hiện tiền trả nó họ mua đàn trâu luôn mua một đồng gì thế là chỉ là hai chỉ tàu thì cho cứ tiền đó lấy chỉ tu xiên ấy rồi thì nó lời chỉ cần lá nữa thì lời thế đi chụp bảo khám cho họ thế thì là dùng tàu thì là cũng đã khám cho nó sâu chỉ nhớ đàn miền sức chị tỏ khá là lời mà đi họ là tỏ tàu tua nè chị tôi cho chị thấy chị nữa tư watch tàu món nó đi tu bỏ được nó hai nè tư watch tàu món nó chở rốt một cái cái thằng đấy nữa qua được lớn nó đấy nữa tư chị uổng nè qua ở bên nô sư chị tư chị uổng nè chị tại đời sư tiền tư chị uổng chị qua hai chị mới tới mừng hai chị mới tới mừng chị qua chị xin trộn chị kia sư nè chị tại đời sư họ tuân sai tao xia là chị uổng nữa nè là chị sai nữa nè chị đọc cái tin đó nữa cho ít tôi thất thô không mình cả thế na chị nên thiết đi khe đồ lửng tuổi cho khoai nữa thất thô không theo nữa na hạt tiền lớn mỗi ít tôi sáng rễ tôi xài trong đời mà nữa ôi trời nó hầu
就是呢，就做了单呢，让人中个那个家人呢，就来做哩。别人才要变到些，做我了我得我肉毛，我才放到有点钱那点头那样。接了这里叫了一度啊，都没有啊，就没有。接了我那头就做了到多些，都做起来我就没跟头就做，别想说些。那那我们娘家呢，过去跟头些是呢，我们就是做个米，我就做了现在呢，都没好了，现在都八到了两块钱要。把刀呢都折，越把越折。把刀做压力啊，像你对面家爹呐，爹呢轮能做稳爹呐，爹都会轮做一只细嫩头，做帮家呐，爹做会用做嘿呐，爹头呢爹都能帮些都折腰头，买哩苦心爹都理呐，爹做好多鸟哎，一路老家些爹做甚至是补贴，爹头呢爹把起刀呐。เจถอนเนี่ยมันใส่ยาละเจเนี่ยยังห่อห่อใส่ลิ้นเต๋อน่ะเจเนี่ยเจ้าตัวเนี่ยที่ว่าเมื่อตั้งมันนะยังเนี่ยซอสใส่ลิ้นเต๋อนะเอเนี่ยยังมันน้องคือน้องตีมันน้องวัยรุ่นเต้หายนอนเจต้องใจเจอเตียนเนี่ยจีจะจนยิ่งรอย้อนเลยย้อนนั่งคือนอกคือห่อซื้อเจเนี่ยยังรงเดี๋ยวชิวจูย้อนเนื้อตุ้งใช้เดี๋ยวยังย้อนหัวเจวันนั้นห่อวันเตียนเนี่ยจีจะคือคือเลี้ยเต้นต้องบริจาคเงินตุ้งใช้มันย้อนหนังจงน่ะเจนึนึจอยานึนึจีจอยาน้องกูน้องรงบุญจาลานึตุนใช้ตื้อจีน้องของเชื่อวันนี้ย้อนหลังนี่เจนึตื้อมูวานึย้อนหลังยี่ยงยีนันจงมันซื้อเจนึตื้อวอชตอรี่ขอเนี่ยสายนะเจนึเนี่ยเพศสายเดี๋ยวนึนึจีจังจังเจนั่นตื้อรงนึจอมุจเจมีมาเคเจนึจังจังแต่ชิมันจีย้อนเถอะเถอะจอมหลังตื้อจีจึงจีวันเจนึตื้อวอชตอร์ให้นะเจเนี่ยเป็นมุสไซจอมปนี่ไอ้หอนี่เสียสุดเจจิตเจอได้จีหลอนี่เห็นเดมุนติมิกาเจชิมาจิอัวมุนติมิกาเจยยุ่งยี่ไอ้หอหลุนโดนโตได้สิเจอหลังเจยังชูอัวโตได้สิมายอดเดจิงอัวนี่จิตสาวลุนั่งก่อนรงที่เตี้ยคือนักคือหอเกนยังอัวจิตโตน่ะยุ่งยี่มุนจารีอัวจิตโตน่ะเรียนเตียนี่นักติอุนึงโตน่ะเนี่ยเดาเส้นหนังหนึ่งตื้อจิอัวหอหลุนจิลจิลโตเนี่ยสีน่ะเจนี่เต้าตุ๊กคือจงตุ๊กเราเจอเต้าว่ามองว่าใช่นอว่าช่วยอย่างนะเขาหรือเขาว่าเขาเจนั่นเต้าชอบเปลือยนั่นยังมีการเต้นนั่นยังเจ้าเฉียเขาหรือว่าเจนี่เราจะว่าเต้าหนึ่งนั่นที่อุ้ยในเรื่องของแม่ไอ้นั่นซื้อเจนอตาปืนนอตาหมัวเขาหรือเราหมัวมีฉีหลอกปืนหรืออีหลังนั่นเองตัวฉีมาช่างเจนั่งโดนหนึ่งเทคเคนเองเจนี่หนึ่งกูว่าเต้าซื้อของตัวเองก็ตัวฉีอย่างอีหลังเดินเองก็ย่อช่างเจเนี่ยดาวอุตโตนว่าเป็นนู้สิเจยงเจอัวซื้อเจมาตั้งมันซื้อแต่รู้นะเจนี่อยู่อุตโตตัวรงเทะตัวกัวเทะแต่สิ่งตัวใจนี่สิ่งใจจ้อเทะแต่รู้นี่กูยังเจนั่งจีชวนอ้อนอ้อหูจีชวนตัวตัวเจเจนี่ตัวใจเจนี่ยงเนี่ยเทะนี่ตัวเจนี่อ้วนใจเจนี่อ้วนเดินเทะเจนี่อยู่ก่อนหนึ่งนี่มันอยู่หนึ่งตัวเจก่อนหนึ่งอ้วนซื้อหน่อยสิอ้วนเทน่ะเวลาเนี่ยตัวจีจ้อหนึ่งทองจ้อหนึ่งตัวจีปอนเนี่ยวัดจีเนี่ยเจนึงกูจีวัดซื้อเนี่ยจีตัวตัวเจเนี่ยเจนชอบวันเนี้ยซื้อแล้วก็แต่เดียร์ลอยปลื้มเจนึงกูการเรียนนี่เธอซื้อยันหนึ่งตัวเนี่ยยังตัวดูลูกหนึ่งจีวัดมาที่ตีหนึ่งเที่ยวในโรงเรียนแต่นายอย่างเจ้าตัวก็เก่าเนี่ยจีวัดเราเนี่ยยังวัดหนึ่งอันนี้จีเคลียร์เนี่ยเราเนี่ยยังเป่าเนี่ยเนี่ยยังวัดหนึ่งก่อนในรุ่นนั้นโรงเรียนเจ้าตัวก็เก่านะเจนี่มันสายเนี่ยเจกูก็จะป้อนเดียยังตีหอดตื้อให้ยังแต่อีจ้อนะเจนี่เจ้าตัวเจนี่ลุ่มนะอีจ้าจีเจ้าในเจ้าตัวเจนี่ลุ่มเจนี่จีปูอ่ะจีปูหนึ่งโซคนเจอจีปูหนึ่งจีนไข่ลุ่มไอ้กูไปดื้อแล้วจีปูเท่านะเจนทอเนี่ยว่าจีโตเนี่ยยิ่งยิ่งยิ่งเนี่ยกูกงเจนทอเนี่ยกงจีโตเจนี่มาลีตี้อ่ะนี่มาคัมเพลงนี่นอนเจทองน้อยเจบัดโตอันนึงตัวตุ้งกังเนี่ยตัวตุ้งกังเจทองน้อยเจก้อยก่อนหรืออ้วนเจนึงคำทางหันเดียก็จิ้วหนึ่งก็เทียนดีจีหนึ่งยาตาเราก็รู้หนึ่งก็ตัวจิ้งเจหนึ่งอ้วนก็ตัวจิ้งปูหนึ่งอ้วนนอนเนี่ยเจนี่เทียนปีมัวตั้งเหมือนเทียนนอนอ่ะเนี่ยมัวนั่งโต๊ะใหญ่เลยนะยังใช้หนังตรงมากThank you.
好多就酿的有嘛，就这些有呢。OK， 克里老人的这克里啊，这宝贝没克里啊，估计转到转面去，这个我多养着呢。啊，要得叫我又把有的把两的捡到呢，这要到我都用筛呢，我都用筛嘛，到马。他们买，他们做买油呢，做我这种山嘛，到买油啊，山到的店买油呢，到了又到都，是山啊，是手电的那个刀和手电的啥，就那些叫我那手电的莫名干的呢，他看见人家红的红红那种，我的大概意思。他是那么小姐是啊，小姐的我没改过，我没改年生了，就那么的海边还好小姐，这种高的啊，不能把用，用高的啊要到高海上啊，他那边搬到这，那个叫温州镇子这，你真该的到人这边过来去海里，就是要么他容易点，就再水一点。做小姐呢，你也容易些能事啊。他学好做毛呢，那些啊，眼泪都抹，当然还能。冬了要一头啊，背一头啊，能吃些的呢。一头能吃些，肚子又多的，个人在做小那雷木挖木节的是呢，雷木挖木节了啊，路难不容易啊。对，可能也好啊，一好点也有个药的，有个老人种，都在有个窝窝那倒倒有的，就到晒到阳台，到了去，那个客家是说，叫我是说这里那的，我到隔下能到上，到隔下我，要说咋说这倒是呢，哎，说这倒是啊。哎呀，给我那好那的，有些时候，因为娘子有啊，走上，一个在走上街，个伢到一个伢上天，啊，个骑着车个呀，可能哇，都在那走那好的，叫那些山那的，都要有骑车在很了，就走了也要些些人上，你可还能也追有走上啊，我都是开上。黑个能窝呢，就走了都黑了窝的，跟年老家老黑，黑不晓得你走掉也叫我那啥比罗能啥大罗能的店，还叫你去说啥大罗能给，那最近还走啊，好你说咋说就是给，没也打的那里叫，那些窝噶就过打油能打的罗能呀，叫我们邻居开好啊。路能当代的呢，那就开好。你说咋说就是呢？在能影响的那天，啊，也得有，也就能，叫那了，也得就能不打的，一烧个地了，也得有一节能啊。还有能啊，到玻璃了，有到山上啊，就到这种能有多年结果呢？我也得用钱了嘛。这有没有一种企业家在那就用钱了呢？那有到下呀，有到下呀，他呀，有的没在家收入难当还少接的那是呢？那搞接的那都能下一次接，可能到年也是那样呢。就那搞一着接那都老多下嘛哦，工人到了，那么他让家的人就那么过来，我得好陪那个那是。山上当时山上，你看那个海边少见了噻，啊，没见的那种住着山了噻，在那种那些，那个看到来来看嘛，感觉都不用多穿的那种呢，蛮容易拿。哎呀，钓啊，好像品种多，你看我品种多了，这些那去摘啊，那个摘满了去摘的。就走了，好像你把脑水我脑好，但是，就都在这个我这种走，我这种还是让给，这种我让开了呢，
ก็ตอนยุ่งเรื่องอะไรว่าอายะของกูมาเยสุจะยุ่งใส่จะยังบ้านเราเนี่ยเมื่อตัวมีเจ้าตายนะก็ยุ่งตัวบ้านเรามาตัวบ้านเรามันอีกที่วันนั้นโอกาสที่ถอยย้อนเนี่ยโอ้ตอนที่เจนเจนเจนเนี่ยเป็นมองส่วนต่อมาอีเจนเนี่ยมันจะจ้องกันเนี่ยเพราะที่ตัวชายยืนตัวเนี่ยจะนี่ถือว่าเราเนาะจะช่วยผู้ให้ผู้บวชให้เราเลี้ยวได้ที่ไหน จะนึกว่ากาเลยเนาะนึกว่ากาจะนึกว่ายูสตูก็เลยจะตัวทำกันยังจะชุมงค์ขันบกตูเลยแน่จะตื้อหรือดูหรือจะเอาหลุดดอกนั่นเลยจะตัวเธอช่วยโอชุมงค์นอสเนี่ยจะตื้อหรือจะเอาหัวมาโอ้ก็ตัวจะเอาหัวมาจะจงนะจะแก้งจะแก้งหัวนอหัวใจหัวนอหัวใจเอาเป็นนักศึกษาหน่วยยังแก้งเลยหลุดใจ เนี่ยเด็กก็ใช้รองน้ำยาเจกูไม่เคยตัวอย่างปวดท้องกูไม่เจอยี่เหล่านะนี่ยตัวไปตุ๊กโป้เจไปตุ๊กโป้ทำไมมีอยู่น้ำมีอยู่เจอเนี่ยเจ็บท้องเชื่อเรื่องอ้อนหลวงเจไปตุ๊กโป้ตัวยิงก็เจ้าสู้ร้องก่อนเจ้าเราอยากมีอยู่น้ำมีอยู่เจอเส้นไหนเจ้าเราชิโก้หน้าห้องต้องใช้ปัจจัยเยอะๆที่จะบ้านเราจะต่อการเราเชื่อตัวยาที่จะดำเนินตาเจ โอ้ยยังจะกดลองกูนั่นนะเจ้าหลวงพ่อไปตู่คนเจ้ามาฟิวอ่ะเราไปอยู่ตัวไอ้ตัวเนี้ยก็ฟาเชียเจ้าโอ้หลวงมาปอบไปมาชีปอบเจ้าไปมาชีตาเจ้าเราเจ้าคุยยอดเนี่ยเชียละจะมีหน่อยคุยยอดตอนนี้พ่อเจ้าลองกองนี่นอนเลยคุยยิ่งตัวไอ้เปลือยรุ่นน้องรุ่นน้าเนี่ยพ่อเจ้ายังมีอันใช้หน่อเจ้ โดยเฉพาะไอ้เปลือยรองนอกรองหงส์นั่นก็คุณนะอยากกูวันเดาซึ่งในพอยที่ช่วยจิตเอาหน้าหงส์ให้ทุกโมงทุกมิจฉาจรรยาตานะเราไม่สามารถบอกได้แล้วในยังช่วยเปลือยรองนอกรองหงส์นี่เดี๋ยวจะเสียใจกูจะต้องในพอเลยกูจะต้องตุนเชื่อนะตุนเชื่อนะสาเหตุกูสาเหตุจะตุนเนี่ยอะไรยังอยากซะนะโอ้เต้าตุนเชื่อนะมัน อยู่หน่อยจ้าเจนี่วันเราเชื่อที่จะต่อใจอยู่เชื่อเราจะนอกซึ่งมากูสาเหตุจะปนเหยื่อยงอยากเสนอชิองเนอร์ชิองแค่นั้นนะฮะอันนั้นจะเอาหลวงเนอร์ยาอยู่ที่ต่อเชื่อเราอยู่นั่งเลยเจ้าก็จะอยู่ตัวเชื่อซะอยู่ตัวเชื่อซะตลอดเราอยู่เชื่อจะอยากกูสาเหตุปนเหยื่อยงอยากเสนอกูเตะดอนแต่ในตัวพ่อหน่อยจะกดลองกันเลยนะจะกดตัวสาเหตุจะมีการนะ แต่รุ่นนั้นมุ่งต่อเลยจะกูยังจะให้ปีจะรุ่นนั้นเลยนะจะกูยังจะต่อเชื้อรุ่นนั้นเลยจะกูเที่ยวเชื้อที่เราที่จะต่อเชื้อแล้วก็เลี้ยนะจะเที่ยวเชื้อต่อเชื้อมุขเขาตัวเดียวพอก็ฟังตลอดโอ้แล้วกูไม่ปั้มอยู่เท่าไรเราจะตัวมีอยู่เท่าไรจะยุติแล้วเราจะตัวคนตัวพ่อเชื้อหน่อยจะว่าเขาหรือ เจ้าโอ้โหหรือเขาก็ว่าเขาตุนตุนตีเรื่องอะไรจะเป็นยังไงเราได้มาในช่วงถ่ายลงเนี่ยจะตัวรองทราจะนึกเท่าเดียวไม่ต้องมีอะไรกูมาลองเช็คจับไปกูจะเป็นปนยังไงอย่างเสนอยังกูพอได้รู้นั่นมากูยอมไปเรียนต่อแล้วยอมไปเรียนต่อมาเรื่องที่ช่วงมาตัวเขาว่าจีบเอาไอ้สาวเป็นเจ้าปนยังไงอย่างเสนอเท่าเดียวเท่าตัวเนาะ ยังจะกวนลองกันเลยเนาะจะว่าเชื่อใจเชื่อเลยเนาะจะแต่ฉันน่ะมันโดนย้ายเราจะอยู่ที่เราอ่ะที่เราเลยจะชิดต่อจากช่องนั้นต่อช่องจะอยู่ชิ้นตรงตัวอย่างนั้นมีแต่ยี่ห้อเราอยู่รู้เชื่อนั่นแต่ต้องพอใจเลยจะเนี่ยโอนเงินอะไรนั่นนะจะว่าขนาดมันยังมีข้อด้านหนึ่งซะจะขายได้รู้เชื่อเลยจะอยู่โดยเฉพาะจะอยู่รุ่นนั้น ยังมุดเตาเจ้กูตัวไปเยอะอันนี้รู้นั่งยังอยู่มุดเตาเจ้ยังตัวยัวเจ้ตัวสายนี่ตัวสายก็ตัวนั่นนะยังตัวสายนี่ก็ตัวสายก็ตัวนั่นนั่นตัวสายนั่นนี่หายแล้วนะเอ็นยังสองสายตัวนั่นต้องซื้อยังตัวสายเกี่ยวนอกหกแกสายแกนั่งแกจ่ายมองอีสุดหายเลยยังนั่งเจ้ตัวจ่ายเจ้ตัวสาย แค่นั้นแกจ้าแล้วในใจก็ใส่แต่ยังนั่นเสียเลยอยู่นั่นแกกันเลยนะปวดที่อ้อที่เป็นตัวเจริญจะอยู่เพ่
yato shai rong na na okay je kuja lu hai je chu hai ro ta che na se za ta chi to ne lo je sa la pe ni to lo ni na ni wa che la ni ma ma sha shi ni to ke na chu te ke ke no be chu ke ha me ji ke ha me ji la mo pe kham bai la mo ha te jong ke pe yo na se ha te pe ni pe chi yo na na je pe chu ya chu yi ke idea ro shu da se e wa pa ka ne chu mo chi ke na ha ya jong se wa ra chi la ka a ya ra chi na e wa ra chi a pa yo ke a no yo yo ke ke yo ke ke ta ti na ha okay na se na pa